Hello guys, আসসালামু আলাইকুম। আজকে আমরা যাইরাম হরিপুর, হরিপুরর পাখির মাংস খাওয়াত। আমরা একটা টিকটক একটা রিভিউ দেখছিলাম, রিভিউ দেখিয়া আমরা যাইয়ার, প্রায় আমরা হরিপুরর কাছাকাছি আইছি। আমরা একজনর কাছ থাকি হুনছি যে ইখান থাকি 4-5 কিলো দূর অই হরিপুর। তো আমরা ব্রিজটা ক্রস অই গেলাম আর কি, হরিপুরর যে ব্রিজ আছে আর কি। তো ব্রিজটা ক্রস অওয়া বাদে হরিপুরর ঠিক পাশে আইলাম। তো হরিপুর জাগাটা আমরা এর আগে কুনুদিন গেছি না, তো আমরা আইলাম ফাইনালি হরিপুর। হরিপুর আইয়াও সামনে দেখলাম অতিথি রেস্টুরেন্ট, আরো বিভিন্ন রেস্টুরেন্ট দেখলাম। দেখা বাদে তারপরে আমরার মূলত টার্গেট আছলো যে শাহপরান রেস্টুরেন্ট। তো আমি শাহপরান রেস্টুরেন্টটা খুঁজলাম, কুন দিকে শাহপরান রেস্টুরেন্ট। হঠাৎ দেখলাম যে আমরার পিছেই শাহপরান রেস্টুরেন্ট। তো আর কুনু মাত কথা নাই, বন্ধুরে কইলাম আইও যাইগি শাহপরান রেস্টুরেন্টো। তো আর বন্ধু আর আমি মিলিয়া গেলাম গি শাহপরান রেস্টুরেন্টো। যাওয়ার বাদে বাইরে সালাম দিলাইলাম, দিয়া ভিতরে ঢুকি গেলাম। ঢুকিয়াও এরপরে আপনারা দেখতে পারা যে ওটা অইলো গিয়া ডাহুক পাখির মাংস। আর এটা বিভিন্ন পাখির মাংস আছে কি, সব পাখির নাম আমি মুখস্থ করতে পারছি না। আর তারার গেছে সব ধরনের অথেন্টিক পাখির মাংস আছে, যেগুলা খুবই মজা আছে, খুবই সুস্বাদু। অনেকে আছে অসাধু ব্যবসায়ী, তারা হাঁসর মাংসরে পাখির মাংস কইয়া চালাই দেয়, বাট ভাই তারার কাছে যেটা দেখছি এটা সম্পূর্ণ অরিজিনাল। আমরা ফার্স্টে বিশ্বাস করছি না, লাস্টে ভাই ফ্রিজ খুলিয়া দেখাইলা আর কি যে তাইন অথেন্টিক পাখির মাংস। তো আমরা বই গেলাম ফ্রেশ অওয়ার লাগি, টিস্যু লইলাম এখন, লইয়া এখন আমরা ফ্রেশ অই যাইমু। আশা করি একটু সময়ের ভিতরে আমরার খানি আইবো। তো আমরার খানি আইছে, আওয়া বাদে দিয়া লইলাম আমি আর বন্ধু মিলিয়া টেস্ট করতাম কিরকম অইছে ডাহুক পাখির মাংসটা। তো ও দেখরা তো ডাহুক পাখির মাংস আর ও ভাত ডাইল আনলিমিটেড, আপনে খালি তরকারি লইবা, ভাত ডাইল ইতা সব আনলিমিটেড। আর খানিও ইতা লিমিটেড টেকার খানি, ইতা আপনার বেশি পয়সা যাইতো না খাইতে। তো আমরা একটা সেলফি লইলাম, আর খানির যে ক্লিপগুনতা আছে, এই ক্লিপগুনতা আমরা লইছি না, তা আন্তরিকভাবে দুঃখিত, কারণ আমরা দুইজনও আছলাম, দুইজনও খানি, তখন কেউ কেউর খানি ছাড়িয়া কেউ ভিডিও ক্লিপ লওয়াত নাই। তো আশা করি আপনারা সবাই হরিপুর আইলে অবশ্যই শাহপরান রেস্টুরেন্টো পাখির মাংস ট্রাই করবা। আমরার কাছে খুব মজা লাগছে, আর আপনার কাছে কিরকম লাগছে তো কমেন্টো জানাইবা। আপনারা যদি আইয়া যদি থাকইন তো, এখন আর আমরা বেশি লেট কররাম না, কারণ আমরা সুইটার টুইটার কিচ্ছু লই আইছলাম না, দেখরা তো হাফ হাতা গেঞ্জি। তো আমরা সিলেটের উদ্দেশ্যে রওনা দিলাম। তো বাদে আমরা বাসার উদ্দেশ্যে রওনা দিলাই। তো আজকে ব্লগ অতটুকু পর্যন্ত, ইনশাআল্লাহ সামনে কোনো ব্লগে দেখা হইব। আসসালামু আলাইকুম।